ถึงเวลาทำวัตรก็ทำวัตร เหมือนกันกับเฮาอยู่นี่แหละ ทำวัตรร่วมกัน เอาตะเว็นแน่ ทำวัตรก็ดี 4 โมงครึ่ง 5 โมง ทำวัตรแล้วก็จั่งแยกตัวกัน ก็แม่นไปสาม ไปสี่ก็ได้ ไปสอง หรือไปหนึ่ง ก็ต้องทำวัตรเหมือนกันนะ ไปหนึ่งละหังยิ่งทำ ก็ต้องทำทั้งเบิดนั่นแหละ ต้องทำวัตร อย่างน้อยก็มื้อตอนเย็น ทำวัตรแล้วก็พากันอุทิศผลทานบุญกุศลกรรมดี ออกให้มันก้องไปทั่วป่าทั่วเขาหั่นแหละ ตั้งใจ บ่แม่นแนวไปหาเล่นหาม่วนซื่อๆ เด้ เดี๋ยวนี้มันมีโทรศัพท์ มันสื่อสารได้ ตั้งแต่กี้เฮาบ่ได้มีโทรศัพท์เด้ บ่ฮู้จักว่าอยู่ไสหม่องใด สิบันทึกหยังไว้ก็บ่ฮู้จัก จื่อจำสถานที่ต่างๆ ก็บ่ได้ จักบ้านใดหมู่ใด เพราะว่าบ่ค่อยออกไปนำบ้าน ซุมื้อนี้มันแม่นบ่ออกมันก็ฮู้จัก มันมีโทรศัพท์ นั่นแหละ จั่งว่าพวกกันอย่าพากันประมาท นั่นเดินย่างไปซอกๆ แซกๆ ไปตามซอกมุมนั่นเขานี่ ก็อย่าพากันเว้ากัน ย่างเฮ็ดคือผิดกันนี่โลด เบิ่งลมหายใจไผมัน อยู่กับจุดอุณาโลมทรงฌานของไผของมัน สะสมไปเรื่อย สะสมไปเรื่อยตั๊ว สะสมนี่คือสะสมความสงบนั่นแหละ สะสมไป นิ่งอยู่กับอุณาโลมนั่นแหละ นิ่งอยู่กับความรู้สึกบนหัวนั่นแหละ นิ่มนวลอยู่ บ่ได้รีบ บ่ได้เร่ง บ่ได้ฟ้าว เพราะว่าไร้จุดหมาย แต่ว่าไปเรื่อยๆ สติก็อยู่ ผู้อยู่กับลมก็อยู่ ผู้อยู่กับความรู้สึกในกายหน้าผากบนหัวก็อยู่ อยู่แบบนั้น อย่าคิดออกไปทางนอก คำว่าส่งจิตออกนอก ก็แปลว่าคิดถึงอันนั้นอันนี้ คิดถึงคนนั้น คิดถึงคนนี้ คิดถึงสัตว์ต่างๆ สิ่งของต่างๆ คิดถึงบ้าน คิดถึงบ้าน คิดถึงเรือน หลายๆ อย่างที่คิดถึง แล้วเอิ้นส่งจิตออกนอก จิตกับความคิดนั่นแหละ ให้มันมารู้สึกตัวอยู่กับลม ให้มันมารู้สึกตัวอยู่กับกลางคิ้วหน้าผากนี่เฮานี่ล่ะ ให้มันอยู่แค่นี้แหละ เมื่อกำลังมันตั้งมั่น จิตตั้งมั่น เมื่อตั้งมั่นนี้แล้ว เป็นฌาน เป็นสมาธิเกิดขึ้นแล้ว ความอัศจรรย์หลายๆ อย่างมันสิเกิด ให้เฮาฮู้เฮาเห็นเองดอก ความอัศจรรย์ ของแปลกประหลาด ผู้อันที่ว่าเห็นกับผู้บ่เห็น มันก็ต่างอยู่ดอก ที่ว่าเขาเจ้าเห็น เพราะว่าเขาเจ้าวางกำลังจิตให้เป็นสมาธิได้ ตั้งมั่นได้ ตั้งมั่นอยู่ในจุดเดียวนั่นแหละ ผู้บ่ทันได้เห็นก็อย่าเพิ่งไปอยากเห็นอิหยังดอก ก็บ่ได้แปลว่าต้องปฏิบัติเพื่อให้เห็นนั่นเห็นนี่เด้ มันหังเห็นเอง นั่นแหละ เฮาบ่ได้ตั้งจุดหมาย บ่ได้คาดคะเนเพื่อสิให้ไปเห็นฮู้เห็นหยังนี่ กำลังจิตของผู้ใดตั้งมั่นมาก ผู้นั้นก็รู้ล่ะ ก็ฮู้ ก็เห็น ก็ได้ยินล่ะ บางทีก็เสียงสวดมนต์ดังมาจากฟากฟ้า เสียงสวดมนต์ เสียงฆ้อง เสียงกลองตีมาจากภูเขาต่างๆ ถ้ำต่างๆ หรือดังออกมาจากภูเขาล่ะ บ่ฮู้ว่าจุดมันมาจากไส ยิ่งเฮามีจิตตั้งมั่นเท่าใด เฮาหั้งได้รับทราบความละเอียดขึ้นไปอีก เสียงสวดมนต์ เสียงสวดต่างๆ ดังมาจากฟ้า นี่ละเอียดไปเรื่อย ละเอียดไปเรื่อย บางทีเฮาภาวนา แบบจิตตั้งมั่นนิ่งอยู่ในความรู้สึกในกายเฮาเอง ว่างๆ โล่งๆ โปร่งๆ มั่ง อาจสิได้ยินเสียงสรวงซองสาธุการ ดังสนั่นหวั่นไหวเด้ บ่ธรรมดา ดังไกลๆ ดังกว้างๆ ดังรวมๆ ดังหลายๆ ประสานเสียงพุ้นเด้ นั่นแหละ เขามาโมทนานำก็ดี ยิ่งสงบได้มากเพียงใดก็ยิ่งรู้ได้มากนั่นแหละ สงบก็คือบ่คิดไปเรื่องอื่นๆ อยู่แต่ในความรู้สึกลมหายใจ อยู่แต่ ในความรู้สึกในกายเฮาเอง มีหน้าผาก นิ่มนวลหน้าผาก บนหัว ท่ามกลางอก หมู่นี้แหละ อยู่กับแค่นี้ อย่าหนีออกจากกาย ลมหายใจก็คือกาย ในกายอันหนึ่ง อันเป็นส่วนเฮาเพ่งเข้ามาแล้ว เฮาเล็ง เฮาจ่อเข้ามา เวทนา ในเวทนาก็คืออาการปีติ ที่มันเป็นอุเบกขาเวทนา จิตในจิตก็คือการรับทราบต่างๆ โดยบ่ให้ความคิด บ่ให้ออกไปจากความรู้สึกในกาย กายเวทนาจิต จิตเวทนากาย สภาวะปรากฏการณ์ต่างๆ ของคำว่าธรรมก็คือสิ่งทั้งหลายทั้งปวง ที่มันสิปรากฏขึ้น คือเว้ารวมเบิด ทั้งหลายโดยภายใน อันเป็นของลึกลับซับซ้อน มื้อนี้อาจจะเห็นมีแสงนั่นแสงนี่ วูบๆ วาบๆ กระพริบกระแพบไปเรื่อยๆ เรื่อยๆ ถ้าเฮาบ่สนใจมัน เฮาก็สิชัดเจนขึ้น ชัดเจนขึ้นเอง ถือว่าเป็นแสงออกมาส่ำโป้มือ หรือส่ำกำปั้น ถ้าเฮาบ่ได้สนใจมัน แต่ว่าเฮาเห็นอยู่ รู้อยู่ มันก็ค่อยใหญ่ขึ้น ใหญ่ขึ้นดอก หมายถึงอาจจะเห็นที่มากขึ้น ยิ่งขึ้น มากยิ่งขึ้นไปเรื่อยๆ เรื่อยๆ เนี่ย แต่ว่าจุดสำคัญคือการเห็นแล้ว คือบ่ให้คิด บ่ให้คิด บ่ให้นึก บ่ให้ไปใส่ซื่อมัน บ่ให้ไปหาเหตุผลกับสิ่งนั้น สิ่งที่มันปรากฏขึ้นมา สีเขียว สีเหลือง สีขาวนวล ประกายพรึก หยังก็แล้วแต่ บ่ให้ไปหาว่าคือหยัง ให้เข้าใจคำว่าละความเห็น หยุดการคิดปรุงแต่ง บ่ให้ลงความเห็น บ่ให้สรุปความเห็นใดๆ ทั้งสิ้น ในสิ่งที่เห็น การเห็นเหล่านี้ก็ต้องอาศัยกำลังจิตเป็นสมาธิเด้ ขณิกะ อุปจาระ การเห็นนั่นคืออุปจาระ สิ่งทั้งหลายจะอุบัติขึ้น ปรากฏขึ้นระหว่างท่ามกลางความสงบที่จิตตั้งมั่นดีแล้ว ถ้าเฮาเห็นแสงวูบๆ วาบๆ หยังก็แล้วแต่ เห็นเทวดา สารพัดที่มันสิปรากฏเกิดขึ้น ถ้าเฮาบ่คิดบ่นึก มันก็เป็นอัปปนาเอง อัปปนาสมาธิ จิตตั้งมั่นไม่หวั่นไหว อันหาประมาณไม่ได้ ปราศจากความคิดนึกปรุงแต่ง ปราศจากการใส่ซื่อของมัน เรียกว่าละความเห็น จะไปสรุปความคิดเห็น อย่าไปใส่ซื่อมัน ถ้าบ่มีซื่อ บ่ใส่ บ่มีความเห็นแล้วก็ นั่นแหละที่บอกว่า คำว่าสักแต่ว่าก็แม่น แต่ความสำคัญมั่นหมายมันบ่เกิดขึ้น อัตตาตัวตนมันบ่เกิดขึ้นเด้ ถ้าว่า โอ้ อันนั้นเทวดา นั่นเทวดาเกิดแล้ว แต่ว่าใจเฮานี่เด้เป็นตัวตน เฮาไปใส่ซื่อมัน จึงบอกว่าบ่แม่นสัตว์ บ่แม่นสิ่งของ บ่แม่นบุคคล บ่แม่นผี บ่แม่นเทวดา บ่แม่นหยัง คือบ่ให้ไปใส่ซื่อมัน บ่ให้สรุปความเห็น บ่ยินดี บ่ยินร้าย รู้ไป เห็นไป นี่ประเภทปรากฏภาพ โอ้ย สารพัด เยอะแยะกว่านี้ สิเว้าทั้งเบิด เว้าบ่เบิด ตั้งแต่เท่าที่รู้ที่เห็นมานี่ เว้าบ่เบิด บ่แม่นแต่แค่เทวดาอินทร์พรหมทั้งหลาย ของประหลาดประหลาด พวกเขาว่านาคมั่ง ครุฑมั่ง กินรีมั่ง สัตว์หลายๆ อย่าง พวกภพภูมิต่างๆ หมู่นี้ เฮาก็เพียงแต่ว่าเห็นซื่อๆ ได้ยินซื่อๆ เอา บางอย่างที่มันปรากฏก็เป็นภาพ เป็นเสียง เป็นกลิ่นพร้อมเด้ เป็นเหมือนกับเขาสู้สงครามกัน ปิ๊งปัง ปิ๊งปังนั่นแหละ เป็นเหมือนกับเขาย้ายบ้าน เหมือนคนโบราณย้ายบ้าน มีงัว มีควาย ลากเกวียน เสียงไล่งัวไล่ควาย เฮ้ย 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 เสียงจุปาก ไป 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 เว้ากันอึงคะนึงไป เหมือนคนย้าย เดินทางเป็น 200-300 พุ้นละ ในประเภทมันก็มี แบบนั้นก็มี แต่ขอให้อย่าไปใส่ซื่อมัน จิตเฮาบ่ตั้งมั่น ให้รวมทำความรู้สึกอยู่แต่เพียงในกาย แม่นหลับตาหรือลืมตาก็ซ่าง แต่ว่านี่นิยมให้มืนตา ถ้ากลางคืนมันมืดก็หลับตา มันก็เห็นคือเก่าล่ะ ถ้ามันสิเห็นก็ดี นั่นแหละ ยังว่าบ่ให้ไปใส่ซื่อมัน บางทีก็เกิดการต่อสู้ เหมือนเขารบกันเป็นบ้านเป็นเมืองพุ้นเด้ รบกันแบบรบโบราณดอก บ่แม่นรบสมัยใหม่ ใช้ดาบ ใช้ธนู ใช้ปืนไฟ ยิงกัน เฮาก็เบิ่งซื่อๆ อย่าไปลุ้นนำเขา บางทีก็เป็นเหมือนกับพวกนาคสู้กัน แล้วก็ล่าถอยไปไผไปมัน ฆ่ากันตายมั่งนั่นนี่ เฮาก็เห็นไปนั่นแหละ พยายาม สิ่งนี้ที่สิบ่ไปคิดใส่ความคิดเห็น ก็คือเฮาก็อาศัยความทรงไว้ ตั้งไว้ รักษาอยู่ในลมหายใจ โดยที่เฮาย่างอยู่นี่ ยืนเดินนั่งนอนไปเลย ก็อยู่กับความรู้สึกในกาย ลมหายใจ ความนิ่มนวลอยู่ตรงกลางหัวหน้าผาก คิ้ว อิหยังก็ว่าไป บางทีก็หน้าตึง หน้าหยา หน้าชาๆ มีเหมือนดุจดังว่ามดไต่ ไฮไต่ ก็ให้รู้สึกไป ขนลุกแทรกซ้อนขึ้นมาก็รู้สึกไป โยกร่างกาย โยกสั่นไปหน้าไปหลัง ซ้ายขวาก็รู้สึกไป อย่าไปคิดใส่ซื่อ เพราะบอกเบิดแล้ว ซื่อมันก็ดี ซื่ออาการความรู้สึก บอกให้เบิดทุกอย่างแล้ว บ่จำเป็นต้องไปหาซื่อมันอีก นั่นแหละ แสงวาบวาบวีบวีบ เห็นนั่นเห็นนี่ก็บอกแล้ว ดุจดังว่ากายลอยขึ้นก็บอกเบิดแล้ว เหลือแต่ประสบการณ์ตัวเองสิประสบพบเห็นเอง สิตื่นเต้นตกใจหรือสิมีความคิดแฝงๆ ออกมา ให้มันชั่วขณะหนึ่ง เป็นธรรมดา คนเห็นใหม่ ขนาดบอก ขนาดรู้จักซื่อ หรืออ่านจดจำมาว่าแบบนั้นแบบนี้ เมื่อตัวเองเจอเองปั๊บทันทีเลย ความคิดแล่นออกหา ออกหาผิด ออกหาถูก ออกหาดี ออกหาร้าย ออกหาว่าจริงหรือบ่จริง มันจะออกไปหา ไปสรุปนั่นแหละ ออกหาก็เลย ความคิดออกหา ไปสรุปความเห็น ว่าผิดว่าถูกว่าดีว่าร้าย คือหยัง นั่นแหละ หลายแบบ บางครั้งก็ได้ยินแต่เสียง ก็ได้ยินไป เสียงนกต่างๆ แปลกประหลาด คล้ายกับคนเว้ากันก็มี เสียงนกคล้ายกับคนไห้ก็มี เด็กน้อยไห้ก็มี หรือหยังก็แล้วแต่ สิเป็นเสียงอันเกิดจากนิมิตต่างๆ เป็นพวกเทวตานิมิตก็ตาม บ่ต้องไปใส่ซื่อมัน ได้ยินซื่อๆ สิ่งที่ควรรักษาไว้คือความรู้สึกในกาย ถ้าเฮาตื่น ถ้าเฮาตกใจ ถ้ามันคิดออกไปแวบหนึ่ง ให้รีบกลับมาที่ลมหายใจทันทีนะ ทุกสิ่งติดตัด ตัดด้วยลมหายใจ ตัดหยัง ตัดความคิดเห็น พยายามคุมไว้ ทีละเฮาก็ฝึกไว้แต่อยู่พี้ล่ะ เฮาฝึกตัวเองมาตั้งแต่เฮาอยู่วัดพี้ล่ะ ฝึกจนเกิดความชินชำนาญ อยู่วัดเดินบิณฑบาต พวกเดินบิณฑบาตก็อยู่กับความรู้สึกหน้าผากบั้งหัวมัน ผู้บ่ทันได้เป็นก็อยู่กับลมนั่นล่ะ กับความรู้สึกอันนั้นแหละ ฝึกไปแต่พี้ เวลาเฮาเข้าทางจงกรม อันที่เฮากำหนดเป็นสถานที่ฝึก เฮาก็เฮ็ด ฝึกไป เดินก็เดินกับความรู้สึกอยู่ในกายนั่นแหละ บ่แม่นเดินอยู่กับความเคลื่อนไหว หรืออยู่ในจานที่ล้าง มันมีอันหนึ่งเขาสอนกัน ฮู้จักว่าทำงานหยังก็ให้ฮู้จักว่าให้ พุ้นให้ไปเพ่งนำขยะมั่ง ให้ไปเพ่งนำจานมั่ง ให้ไปเพ่งนำการวางมือเบา วางซ้ายขวา หยังบ่ถูกต้องนะ บอกให้เลยว่าบ่ถูกอันนั้น ต้องอยู่ในความรู้สึกในกาย กายเวทนาจิต จิตเวทนากาย คือความรู้สึกตัว หนึ่ง ลมหายใจ สอง ความรู้สึกนิ่มนวลอันเกิดจากอาการปีติที่เฮาตั้งสร้างกรรมฐานขึ้นมาไว้ตรงกลางหน้าผาก อย่าหนีออกจากจุดนี้ จิตนี้ ความรู้สึกนี้ บนหัวนี้ นั่นแหละ ไปเบิ่งเขาสอนกันอันหนึ่ง เอาไปกันใหญ่นะ มันออกนอกกายเบิดนะ ก็เลยบอกว่ามันบ่ถูกเด้ออันนั้นเด้อ นั่นแหละ เฮาก็ฝึกไว้ แต่เฮาอยู่ในวัดนี่แหละ พวกอยู่ในวัดก็ดี ทุกคนที่อยู่ในนี่ก็เหมือนกับบ่ได้อยู่หม่องอื่น เพราะว่าเฮาอยู่ในกาย มันสิอยู่ภูเขา อยู่นำผา ถ้ำ เดินทางไปตามหม่องหั้นหม่องนี้ก็ซ่าง คืออยู่เหมือนเดิม อยู่ในกาย คือลมหายใจมั่ง อุณาโลมนี่แหละ นั่ง ความรู้สึกนิ่มนวลบนหัวมั่ง อยู่แค่นี้ ถ้าเวลาใดที่เฮาย้ายความคิด ออกจากกายเมื่อไหร่ เมื่อนั้นเราก็ย้ายที่ทุกข์ ย้ายภพใหม่ ย้ายที่เกิดใหม่ซื่อๆ เด้ จึงบอกว่าอย่าหนีออกจากกายเด้อ ใครก็ตาม ถ้าหนีออกจากกาย ความคิด ถ้าหนีออกจากกาย ท่านก็เพียงแค่ย้ายที่ทุกข์เท่านั้นเด้ กายนี่คือหยัง คือลมหายใจนั่นแหละ กายนี่คือความรู้สึกนิ่มนวลอยู่ตรงกลางหน้าผากเฮาเอง หัวเฮาเอง หรือวูบๆ วาบๆ หน้าตึง หนังตึง หรือความกระตุก หรือสะบัดอิหยังก็แล้วแต่ หรือโยก หรืออิ่มเอิบ จุกคอจุกอกก็ช่างเถอะ หรือดูดังว่ากายลอยขึ้นก็ตาม ก็อยู่ในนี่ หมายถึงความรู้สึกอยู่ อย่าเอาความคิดไปอยู่หม่องอื่น คำว่าจิต จิต จิต จิตคือหยัง ก็ความคิดนั่นแหละ คิดถึงบ้านมันก็ไปอยู่บ้านนั่นแหละ คิดถึงรถมันก็อยู่รถ คิดถึงลูกก็อยู่ลูก คิดถึงหลานก็อยู่หลาน บุคคลสัตว์สิ่งของ คิดถึงสิ่งใด จิตก็อยู่หม่องหั้น แต่ว่าให้มันมาอยู่ในลม ให้มันอยู่ในความรู้สึกแห่งกาย นั่นแหละ สะสมไปเรื่อย สะสมไปเรื่อย ความอัศจรรย์หลายอะไรอย่างเกิดขึ้นเอง นิมิตต่างๆ ที่เกิดขึ้นก็คืออย่าไปใส่ซื่อมัน ของบางอย่างมันคือสรุปให้อย่างหนึ่งว่า เห็นจริง แต่เรื่องไม่จริง เห็นจริงก็เห็นเฉพาะตนผู้นั้นแหละ แต่เรื่องบ่จริง บ่จริงเพราะว่าบ่ให้ไปสรุป ดังที่ ถ้าใดเฮาใคร่ครวญพิจารณาตาม คือในขณะนั้นบ่ให้ตาม แต่ว่าอาจสิมานั่งคิดเอาอยู่ต่างหาก เวลาเฮาเห็นผ่านออกมาแล้วจากความละเอียดตัวนั้น เวลาเฮามานั่งคิดธรรมดาเนี่ย ขอให้มีความรู้สึกอยู่ในกลางหน้าผาก หรือบนหัวก็ตาม แล้วค่อยครวญพิจารณา นี่คือเป็นปฐมฌานเหมือนเดิม วิตกคือการนำเรื่องที่อาจจะได้ยินได้ฟังได้ดูได้เห็นโดยของภายในภายในออกมาคิด แต่ว่าขอให้มีอาการปีติไว้ ทรงไว้ในปฐมฌาน คิด วิตกคือการคิดใคร่ครวญพิจารณาเรื่องใดเรื่องหนึ่ง คิดใคร่ครวญ ปีติก็ให้มีตลอดเด้ นี่คือบ่ออกจากฌาน เห็นบ่ บ่ออกจากปฐมฌาน เฮ็ดอยู่จั่งซั้นแหละ ถือว่าเฮาไป เฮาคืนนี้ภาวนาเกิดความอัศจรรย์ เห็นนั่นเห็นนี่ ระบุบ่ได้ แล้วแต่ไผสิเห็นอันนั้นนะ มันก็บอกเจาะจงบ่ได้ แต่เฮามันก็เห็นหลายอยู่ นั่นแหละ เวลาบัดนี้เฮาออกมานั่งตอนเช้าจั่งซี้นะ หรือตอนใดก็แล้วแต่ เวลาใคร่ครวญพิจารณาไตร่ตรองจั่งซี้ ก็ให้ทรงฌานให้คิดเด้ จับจุดอุณาโลมปั๊บเข้ามา จั่งคิดโลด บัดนี้คิดเบิ่งไปเรื่อย จิตมันก็วนอยู่ในกุศล มันก็ตั้งมั่น โดยปฐมฌานมั่ง ทุติยฌานมั่ง มันก็เข้าก็ออกของมันในหนึ่งในสอง บางทีมันก็เข้าไปสาม ว่างเวอะ คิดบ่ออกเลยก็มีนะ สะสมไป บางทีถ้ามันสิเข้า มันก็ลอยเข้าเองดอก มันเผลอเข้าไปเอง เหมือนคนนอนหลับนะ นอนหลับนี่บ่มีผู้ใดกำหนดหลับได้ มีแต่นอนไปเรื่อยๆ หลับไปเอง อันฌานที่สี่ก็เหมือนกันนะ มันสิเผลอเข้าไปเอง มันตั้งใจบ่ได้ นอกจากชำนาญ เป็นหมื่นเป็นแสนครั้ง อาจสิจับจุดได้ พวกนี้ชำนาญ จั่งซั้น ก็ซ่างตัดไป เฮาเอา 1 2 3 3 2 1 อยู่กับมันอย่างแบบนี้ นั่นแหละ ถึงว่าฝึกหัดตนเอง พวกอยู่นี่ก็ฝึกไปเรื่อย ฝึกไปเรื่อย บัดนี้แม่นสิอยู่ไสก็ซ่างเลย อย่าหนีออกจากกายเท่านั้น นั่นน่ะ อย่าหนีออกจากกาย ลมหายใจมั่ง ความรู้สึกในตัวนี้มั่ง บ่ว่าอยู่วัด บ่ว่าอยู่ถ้ำ บ่ว่าอยู่ไส เห็นใดก็ตาม บ่ให้ไปคิดกับสิ่งที่เห็น ได้ยินเสียงก็บ่ให้คิดกับสิ่งที่ได้ยินเสียง แต่รู้ มันก็ได้ยินนั่นล่ะ รู้ก็รู้ รู้ว่าเสียงหยัง เว้าเรื่องใด ก็รู้อยู่ในหั่นแหละ แต่ว่าบ่ให้ไปคิดปรุงแต่งนำมัน ตามันก็มีหน้าที่เห็นภาพ สัญญาว่าบุคคล สัตว์ สิ่งของ อันนั้นอันนี้ มันฮู้จักโพดดอก ว่ามันเป็นหยัง หูมันก็ได้ยินโดยสัญญามันก็เหมือนกันนั่นแหละ เว้าเรื่องใดเรื่องใดมันก็ฮู้เบิดนั่นแหละ ได้กลิ่นนั่นหอมมั่งเหม็นมั่ง ก็รู้ดอก มันนั่งรู้โดยสัญญาของมันเอง โดยบ่ต้องคิดก็ได้ หอมดอกไม้ หอมเหม็น มื้อนี้ก็รู้ นั่นแหละ รูปรสกลิ่นเสียงต่างๆ มันรู้ของมัน แต่ว่าบ่ให้ไปปรุงแต่งจากสิ่งที่เห็นเด้ หยุดสัญญา ดับสัญญา อย่าคิดนึกปรุงแต่งไป แต่ว่าอันรู้ก็รู้ ผู้หญิงก็รู้ ผู้ชายก็รู้ แต่ว่าบ่ได้ให้ไปปรุงแต่งไปว่าเขาไปหยัง เขาเป็นไผ คือหยัง ต้องการหยัง หยังนี่บ่ให้คิดต่อไป แต่ว่าต้องอาศัยการฝึก ทำให้บ่อย ทำให้มาก มันก็เกิดความเคยชินในการบ่คิดบ่นึกนี่ฮะ จึงว่าจิตมันตั้งมั่นเรื่อย ตั้งมั่นเรื่อยนะ แต่สิ่งที่เฮาเห็น ถิ่มทุ่มลงปัญญาตรงอนิจจังอนัตตาเลยเด้ อันนั้นแหละ แค่นั้นแหละ เกิดดับ มันบ่แซ่อยู่จั่งซั้นดอก นี่ มันบ่แซ่อยู่ มันบ่อยู่จั่งซั้น แค่นั้นเอง ลงตรงที่สุดของความรู้ทั้งเบิด ถิ่มลงอนิจจังอนัตตา เนี่ย ก็คือบ่ยึด บ่ยึดก็อนัตตานั่นล่ะ ว่างไปเบิดนั่นแหละ เอา พอ